하얀 운동화 이은수와 예전 어머니의 신발은 늘 낡아 있었다. 흙으로 번복된 어머니의 신발을 보면 그날 자식들을 위한 발걸음이 얼마만큼 어디를 헤매고 다녔는지 어린 나에겐 가늠하기 힘들었다. 삶의 최전선에서 세상을 휘젓고 다녔던 무수한 발자국들. 걷고 달리고 또 걸으며 버거운 삶의 무게를 담아내던 어머니의 신발. 구순에 새로 사들인 어머니의 하얀 운동화. 몇 년이 훌쩍 지났는데도 아직 세딱지 그대로다. 고단했던 세월을 까맣게 잊은 채 신발장 안에 가지런히 누워서 조용히 어머니 발걸음을 기다리고 있다.